아멘. 오늘 오후 예배는 믿는 자의 삶의 두 종류라는 제목입니다. 今日の2部のメッセージは信者の2通りの暮らしというメッセージです。 삶의 모양은 다양합니다. 生活の形はいろいろです。 삶의 방법도 다양하고요. また生活の、もういろいろ多様性があります。 환경도 다 다르겠죠. 環境もそれぞれ違います。 근데 하나님이 보시는 건 딱 두 가지입니다. しかし神様がご覧になるのは2つです。 그냥 나만 가지고 사는 사람, 私自分だけ持って生きる 아니면 人、 하나님의 성령에 충만한 사람. もう一つは神様の御霊で満たされた人。 딱 두 가지입니다. 2つです。 아무리 생각이 많아도, いろんな考えを持っているとしても、 아무리 내 안에 뭐 이런저런 기준과 논리가 있어도요. まだ自分のうちに中にいろんな考えや基準を持っているとしても、 하나님 입장에서는 딱 두 가지입니다. 神様の立場からすると2つです。 하나님이 쓸 수 있는 사람, 쓸 수 없는 사람. 神様が用いられる人、用いられない人。 그래서 사실 신앙생활 하실 때에 이런 부분에 있어서의 결단이 필요하십니다. なので皆さんが信仰生活する上で、このような決断が必要です。 하나님은 여러분들의 수준을 바라고 일부에도 말씀드렸듯이 여러분들을 부르신 게 아닙니다. 神様は一部のメッセージの時も申し上げました。皆さんの水準を見て用いられる方ではありません。 하나님이 쓰신 사람들은 연약한 사람들이 아니고요. 神様が用いられる人は弱い者たちではありません。 내가 연약함을 아는 사람입니다. 私が弱いということを分かる者たちです。 하나님이 아니면 안 됨을 절실히 아는 사람이에요. 神様がいなければできないということを切実に分かる者です。 그리스도가 아니면 안 된다는 것을 아는 사람이에요. キリストでなければできないということを分かる者です。 어떤 나의 생각도 어떤 기준도 하나님의 계획에는 절대 미칠 수 없다라는 것을 아는 사람이에요. どのような考え、また、レベルでも神様のお考えには絶対、それには、届かないということが分かるものです。 그걸 아는 사람에게 하나님은 한 가지 선물을 주세요. それを分かる者に神様は一つのプレゼントを、与えられます。 내 힘으로 쓰임받을 수 없기 때문에요. 私の力では用いられないために 하나님의 성령으로 충만케 하세요. 神様の御霊で、満たされるようにしてくださいます。 그거 하나만이 하나님의 수준입니다. この一つだけ神様の水準です。 이거 이번 선교대회 타이틀이었어요. これが今回の選挙大会のタイトルでありました。 하나님의 영에 감동된 사람이에요. 神の御霊に満たされたもの。 하나님의 영이 함께하는 사람이에요. また神の霊が、宿っているもの。 여러분 스스로를 생각하실 때 어떻게 생각하십니까? 皆さんご自分自ら考えたときにどう考えていますか？ 진짜 하나님의 영에 감동된 사람인지 誠に神の霊の、宿っているものだと思いますか？ 아니면 아닌지 そうでなければそうではない人だと思いますか？ 그것을 보고 여러분들이 오늘 해야 될 중요한 것을 발견하셔야 됩니다. それらを見ながら皆さんが今日しなければならないことを発見することをお願いいたします。 여러분들의 인생은 여러분들의 뭐 배를 채우기 위한 인생이 아니지 않습니까? 皆さんの人生は皆さんの生活を豊かにするための人生ではないということをご存知です。 일부에 말씀드렸듯이 하나님이 우리를 구원하셨고 우리를 통해서 하나님을 나타내시려고 나를 선택하셨는데 神様が私たちを救われて私たちを通して神様の御心を成し遂げられるために私たちを選択されました。 제 얘기가 아니고 성령에 그렇게 기록되어 있지 않습니까? 私の話ではなく聖書にそのように書いているんじゃないでしょうか。 나를 통해서 하나님께서 하시겠다고요. 私を通して神様がなさるということです。 나를 증인으로 세우시겠다고요. 私を証人としてくださる。 그럼 내가 왜 사는지 바로 답이 나오지 않습니까? ならば私がなぜ生きるのかということがその答えがすぐ出るはずです。 그것을 위해서 필요한 게 뭔지도 바로 나오지 않습니까? そのために必要なものもすぐ出てきました。 하나님의 수준은요, 우리의 수준과 상관이 없습니다. 神様の水準は私たちの水準とは全く関係がありません。 아무리 감옥에 있어도요, 하나님의 영에 감동된 사람이라면 하나님이 쓰십니다. いくら牢屋に入れられたものであっても、神の霊の宿っているものならば神様がその人を用いられます。 그래서 하나님은 하나님 앞에서 어떤 핑계도 될 수 없게 하셨어요. なので神様の御前ではどのような言い訳もできなくさせます。 그래서 우리의 삶의 기준을 빨리 바꾸셔야 됩니다. ですので私たちの生活の、その基準を早く変えなければなりません。 사실 우리가 시간이 없지 않습니까? 実際私たちは時間がありません。 여유가 없어요. 余裕がありません。 사실 훈련 받기도 굉장히 힘듭니다. 訓練を受けることも大変です。 특히 일본은 더 힘들어요. 特に日本はよりしんどいです。 남자도 여자도 일을 하시니까. 男性も女性の方も仕事をしているからです。 한국은 대부분 수요 예배 같은 것도요, 막
금요일 같은 것도요, 낮에 해요, 낮에. 韓国はですね、水曜礼拝、金曜礼拝もですね、昼間にやったりします。 그게 더 사람이 많이 모이니까요. その時間帯によりたくさんの人が集まるからです。 그 성가대를 또 사람들 많이 세우려고 성가대도 수요예배 때 하고. また、聖歌隊を人を、その、称えるためにですね、水曜礼拝に、礼拝を捧げたりもします。 오후 2시에 수요예배 하면 아무도 못 오지 않습니까? 일본에서는. 日本だとですね、水曜午後2時に水曜礼拝を捧げると言ったら、誰も来られません。 그러니까 우리가 의도한 건 아닌데 사실 바쁘지 않습니까? 私たちの意図とは関係なく、実際忙しいですね。 그래서 의도하지 않았지만 힘들어요. なので、意図はしていませんけれども、しんどいんです。 그걸 아셔야 돼요. それを皆さん知らなければなりませ 바쁜 ん。 건 맞아요. 忙しいということはもう実際は正しいです。 그런데 내 의도와 상관없이 그러다 보니까 힘들어져요. しかし私たちの本当に意図とは意に反して忙しくなってしまいます。 왜냐면은 중요한 것들을 놓치기 때문에 그래요. なぜなら重要なことを逃しているからです。 그리스도의 말씀을 계속 들어야 되는데 그게 없다 보니까 사실 중요한 것들을 많이 놓치게 돼요. キリストの御言葉を続けて聞かなければなりませんけれども、それがないために実際重要なものを逃しているんです。 솔직히 우리가 말씀 들을 때만큼은 우리 안에 불신앙과 나름 불만 불평이 없지 않습니까? 正直、御言葉を聞く間は、私たちの内側に不信仰とか不満はなくなるんです 우리 ね。 마음이 늘 그렇게 말씀에 사로잡혀 있어야 되는데 私たちの生活において、実際毎日常にそのように主の御言葉に捕まえられていなければなりません。 바쁘다 보니까 중요한 것들을 놓치게 돼요. 忙しいゆえに重要なものを逃しています。 그러다 보니까 바깥에서는 사실 힘들고요. なので実際外側は忙しく大変です。 더 문제는 교회 안에서 계속 혼란을 겪어요. より重要なことは教会の中でより本当に、複雑になってしまいます。 삶 속에서는 막 어떤 거에 집착하게 되고 生活の中ではあるものに執着してしまいま 또 す。 쓸데없는 것에 계속 생각이 사로잡혀 있어요. また無駄なことに私たちの考えが囚われています。 한 주간 여러분들 머릿속에 여러분들 잡고 있었던 많은 걱정거리 있지 않습니까? 一週間皆さんの、心配事であるいろんなことがあったと思います。 그런데 하나님의 말씀이 맞다면 걱정거리가 아니거든요. し 그게. かし神様の、御言葉が正しければそれが心配事ではないはずです。 하나님이 내가 너를 지명해서 불렀으니까 넌 내 거야 그러셨잖아요. 神様が私があなたを呼んだからあなたは私のものだと。 그러니까 옛날 생각하지 마. だから昔のことは思い出すな。 옛날 네가 겪었던 경험 다 틀린 거야. 昔あなたが経験したことすべて間違っている。 네가 세상 살면서 배운 네 생각들 다 틀린 거야. あなたが今まで生きてきて学んだあなたの経験、知識すべて間違っている。 넌 하나님의 사람이 됐기 때문에 あなたは神のものとなったから。 너가 알 수 없는 일을 행해 나갈 거야. 私があなたの知らないその奥義、それを私が成していくか 나는 ら。 사막에 물도 낼 수 있어. 私は砂漠に川も作れる。 바다에 강에 길도 낼 수 있어. また海や川に道も作れる。 그 나를 바라보고 나한테 부르짖을 때에 その私を見て見上げて私を呼び求めるときに 너 인생의 그 일을 그렇게 내가 행할 거고 私があなたの人生にそのことを成していく。 너를 통해 네 인생을 통해 내가 영광 받고 너를 통해 내가 찬양 받을 거야. あなたを通して、あなたの人生を通して私が栄光を受け止め、またあなたが私を賛美すると。 그게 나를 부르신 이유가 맞다면요. それが私を呼ばれた理由であるならばです 그게 ね。 진짜 하나님 약속이면요. それが確かに神様の約束であるならば 한 、 주간 내 머리를 사로잡고 있던 것은 문제가 아니지 않습니까? 一週間私を本当に頭痛くさせた、その問題でなくなります。 그런데 우리가 사실 너무나 의도치 않게 바쁘다 보니까 계속 중요한 것들을 놓쳐요. しかし私たちの意図を反して、本当に忙しく過ごしたために重要なものを逃していました。 심지어 그런 잘못된 생각들이 내 기준이 되어버렸어요. 実際、本当に、そういったことが私たちの基準となってしまっています。 그래서 말씀 받는 자리는 굉장히 중요한 자리입니다. なので、御言葉を受ける場所、ところは本当に重要です。 자, 일부 예배 때 말씀드렸듯이요. 一部のメッセージでも申し上げました。 이스라엘 백성이 불만 불평에 사로잡혀 있을 때 イスラエル人が不満不平に囚われていた時です。 하나님은 그 불만 불평을 고기로 코에서 나올 때까지 채우시기 이전에 神様がその不満不平に応えられて、本当に肉を与えて、この、鼻から肉がこう出てくるような、その答えを与えられる前にですね、 장로를 세우고 70인을 세워라 그렇게 말씀하셨어요. 神様は長老を立てられ、また70人を立てなさいとおっしゃい 그리고 ま 내 し 앞에 た。 데리고 와라. それから私の前に集めなさい。 내가 그들과 소통해서 私が彼らと疎通して、 말씀을 주고 御言葉を与え、 너와 내 영이 함께하는 것처럼 私とあなたが、本当に私の霊で共にいるかのように、 내 영으로 충만하게 해줄게. 私の霊で彼らも満たす。 하나님이 우리의 영혼을 충만케 하는 방법은 말씀밖에 없어요. 神様が神様の御霊で満たす方法は、この御言葉しかありません。 사실 말씀과 훈련이 굉장히 중요해요. なので実際、御言葉と訓練はものすごく重要です。 전에 어떤 한국
제가 있을 때에 어떤 분이 이런 말씀을 하셨어요. 私が韓国にいた時にある方からこのように言われました。 뭐 이렇게 훈련이 많냐. なんでこんなにも訓練が多いの？ 늘 있는 얘기예요, 우리 교단에는. これはですね、教団の中で常に言われている言葉であります。 훈련이 너무 많지 않습니까, 사실. 実際訓練が多いんですね。 또 뭔 놈에 내는 돈이 그렇게 많냐. なぜまたそのその訓練ごとに会費が多いと。 그래서 제가 잠깐 말씀을 드렸어요. それで私がこのように申し上げました。 훈련이 많은 거는 필요해서다. 그렇게 말씀을 드렸거든요. 訓練が多いということは必要だからですと。 그러니까 이렇게 하시더라고요. 예배만 드리면 되지. 뭘 그렇게 훈련이 많습니까? また、そのように言いましたら、相手から言われました。礼拝だけで十分じゃないですか。なぜこれほど訓練が多いんですか？ 제가 이렇게 얘기했어요. それで私がこのように答えました。 집사님 자녀분들 학원 보내시지 않습니까? 七井さんの、親は子供をですね、塾に通わせるんですね。 왜 학원 보내십니까? なぜ塾に通わせていますか？ 학교 공부가 부족해서입니까? 学校の勉強が足りないからでしょうか？ 학교 선생님 수준이 낮아서입니까? 学校の先生の、水準が低いからですか？ 그 아이의 공부가 중요하기 때문에 학원 보내시는 거 아닙니까? その子供に勉強が重要だから塾に通わせてますね。 하나님의 사람에게 중요한 게 있습니다. 神の人には重要なものがあります。 하나님은 말씀으로 그걸 깨우치십니다. 神様が御言葉でそれを悟らせてくださいます。 우리가 하는 훈련이 우리가 모이는 예배가 그냥 간단한 게 아닙니다. 私たちが集まって礼拝を捧げること、また訓練が簡単なことではありません。 너무나 중요한 일이기 때문에 하나님이 하나님의 백성들을 부르시는 겁니다. あんまりも重要なために神様が神様の民を、呼び集めます。 집사님 볼링 좋아하시잖아요. Cさんはボーリングが、好きなんですね。 일주일에 한 번씩 연습하러 가시거든요. 1週間1回練習に行かれます。 왜 연습 가십니까? なぜ練習に行かれてますか？ 시합 때만 나가시면 되지. 試合だけ出ればいいんじゃないでしょうか。 그러니까 뭐 그냥 그렇다고 하시더라고요. そのように言ったらですね、ああ、そうですね、と答えられ 그리고 まし 한 た。 가지 더 말씀드렸어요. で、もう一つ付け加えました。 저도 처음에 되게 돈 내는 거에서 불만이 많았다. 私も最初本当に会費が多いということに 왜 말씀을 돈 주고 불만가 없다. 파냐? 나는 라고까지 이言葉を 얘기했다. 나는 なぜ御言葉をお金で売ってるのかというふうにこれぐらい言いましたよ。 나도 10년 전에 15년 전에 그렇게 생각했다. 私も10年、15年前にこのように考えて言いました。 근데 지금 와서 보니까 아니더라. しかし今振り返ると、それではいないんだと。 어떤 교단도 10,000명, 20,000명이 모여서 내가 전도와 선교 때문에 하나님 앞에 서 있는 교단이 없다. どのような教団も1万人、2万人ぐらい集まって神様の御前に立って訓練を受けている 모든 教団はない。 사람들이 나 하나 살자고 신앙생활을 하는데 すべての人が本当に自分一人のための信仰生活を送っている中で、 우리 교단만큼은 내가 아니더라도 하나님께 쓰임받고 싶다는 마음 가지고 この教団は本当に自分だけでなく、本当に神様に用いられようと。 대회 때마다 헌금하고 そのために大会ごとに献金を 집회 捧げ、 때마다 후원하고 また集会ごとに講演をして、 그 결과로 지금 전 세계 2만 명이 넘는 랩런트들이 서 있다. その結果として全世界で2万人ほどのレモナントが立っている。 그 결과로 우리 교단에서 200명 넘는 선교사가 파송됐다. その結果として、この教団だけで200人の宣教師を送っている。 그것 때문에 내가 잘 된 건 없어요. そのようなことで私が良くなったことはありません。 근데 우리의 작은 헌신이 모여가지고 하나님의 일을 확장하고 있다. しかし私たちの小さな献身が集まって神様のことを成してい 제가 る。 집사님을 가르치려는 게 아니고 私が七さんを教えているつもりはありません 내가 。 하나님의 사람으로서 私が神様の人として、 전도를 해야 될 사람으로서 伝道する人として、 나는 그걸로 나는 충분하다고 생각을 한다. その立場として私はこれで十分だと思いますと申し上げました。 그렇게 말씀을 드렸어요. そのように申し上げました。 이해를 하시더라고요. そしたらご理解いただけました。 사실 우리의 많은 시간과 우리의 삶이 있지 않습니까? 実際私たちの生活もあっていろんな時間が必要です。 근데 하나님 보시기에는 상당히 쓸데없는 것에 많이 치우쳐져 있어요. しかし神様から見ると本当に無駄なことにたくさん私たちの時間が、流されています。 뭐 내가 잘 되고 나만 잘 되고 좋죠. 私がうまくいって、また私のことがうまくいくこといいでしょう。 우리는 정말로 지금 수십 년을 말씀을 듣고 따라온 사람들 아닙니까? しかし私たちは実際何十年も御言葉を聞いて、今神様からの導きを受けているんです。 하나님이 나에게 원하시는 것도 있다는 거 알지 않습니까? 神様が私に願われるということがあるということもすでに知っています。 그럼 진짜 그것을 위해 살 수 있는 사실 용기도 필요합니다. なので実際そのために生きる勇気も必要です。 또 우리가 이렇게 나이가 사실 먹으면 먹을수록요 많은 것을 또 보고 배우지 않습니까? また年を取るにつれていろんなことを教わって学んでいます。 또 살아온 만큼 옛 것으로 각인되어 있고 뿌리되어 있고 체질되어 있어요. また生きた分昔のもので刻印ね体質となっています。
또 아무리 하나님의 자녀지만 전혀 하나님과 맞지 않는 것으로 많이 각인되어 있어요. また神様の人であるけれども、神様と全く、合わないことで満たされています。 저도 그렇고요. 私もそうです。 사실 여러분들 앞에서 짜증을 안 내죠. 実際皆さんの前ではですね、こう苛立ちは見せませんけれども、 엄청 짜증 내거든요. 私ものすごくイライラしています。 심지어는 전 목사님한테까지 짜증 내요. 私はですね、私の、父である牧師の前でもですね、イライラします。 나도 모르게 나온다니까요. 神経質になって言ってしまいます。 그리고 쫄아 있죠. その後ですね、ビビっています。 이거 심기가 불편해지신 게 아닌가. ああ、お父さん怒ってるんじゃないか。 이렇게 집에서 와이프한테도 짜증 많이 내요. で、家でもですね、妻にたくさん怒っています。 근데 그런 짜증 이런 걸 얘기하는 게 아니고 で、そのようなことを言ってるわけではありません。 전혀 하나님의 사람으로 맞지 않은 생각과 감정들이 너무 많이 각인뿔이 체질되어 있다니까요. 神様と全く合わない、感情やいろんなことがあるわけです。 그런 세상의 많은 생각들을 가지고 우리가 지금 교회에 와 있지 않습니까? このね、世のいろんな考えや世のものをたくさん持った上で、今、教会に集まっています。 세상의 기준이 틀렸다는 건 아니에요. 世の基準が間違っているということではありません。 세상에선 그 기준이 맞아요. 世ではその基準が正しいです。 세상에서는 아는 것도 우리가 많지 않습니까? また世の中では私が知っていることはたくさんあり 그 ます。 알고 있는 많은 정보들이 틀렸다는 얘기는 아니에요. 知っているその情報が間違っているわけではありません。 그런데 그게 세상 것이기 때문에 영적인 것 맞지가 않아요. しかしそれは実際世的なものであって、霊的なことでないために正しく合っていません。 그냥 그거예요. ただ、それだけです。 네가 틀렸고 우리가 맞다 이게 아니에요. あなたが、間違って私たちが正しいということではありません。 세상적으로 맞는 기준, 훌륭한 생각, 훌륭한 철저한 이런 기준들 되게 많아요. 世的に本当に正しくて優れている、そのような考えとか多いでしょう。 근데 교회는 그런 곳이 아니거든요. しかし、教会はそういうところではありません。 더더욱 하나님의 일은 그런 게 아니거든요. また、その神様の働きでは、また実際、そうではありません。 내가 엄청난 수준과 기준을 갖고 있는 사람이 하나님께 쓰임받고 있다면은 그런 것들을 막 도입해야죠. 本当にたくさん知っている、物知りの人が神様にものすごく用いられているならばですね、もちろんそういった部分も取り入れるべきでし 근데 ょう。 하나님께서 쓰시는 사람은 그런 기준이 아니에요. しかし神様が用いられるものは、そういった基準を持っている方ではありません。 하나님의 영에 감동된 사람. 神の霊の宿っているものです。 하나님의 성령으로 충만한 사람. 神の御霊で満たされているものです。 어떤 순간에도 하나님 그분 한 분 의지하고 믿을 수 있는 사람이요. どのような環境の中でも、その神様を頼っているものです。 내 생각은 아니더라도 분명히 나를 인도하시고 우리 가정을 인도하시고 우리 교회를 인도하시는 분이 하나님이다 믿고 순종할 수 있는 사람이요. 私はそうでないと考えていても、本当にどのような環境の中でも神様が私を導かれ、私の家庭や現場を導かれていることを信じるものです。 하나님 그 사람을 쓰세요. 神様がそのものを用いられます。 그렇다면 우리가 그런 사람이 되는 것이 우리의 삶의 이유입니다. であるならば、私たちがそのような人になることが私たちの生活の理由となります。 그러니까 이건 3차원, 4차원이 아니에요. これは3次元、4次元の話ではありません。 차원이 다른 얘기예요. 次元の、が違うわけです。 세상적인 육신적인 생각하고 영적인 것은 완전히 달라요. 世的なことと、また霊的なこととは本当に違います。 사막에 물을 내신다니까요. 砂漠に神様が川を作れます。 아니 하박국이 하나님 나한테 왜 이러십니까? 질문했지 않습니까? ハバククが神様に質問したんです。なぜこうですかと。 내가 하나님 믿는 사람인데 왜 나한테 이런 거 하십니까? 私が神様を信じているものなのになぜ私にこういうことをさせるんでしょうか。 저 사람 분명히 잘못돼 있는데 잘못된 사람인데 왜 놔두십니까? あなたは本当に、本当に実際間違っているのになぜあのようにほっとかれるんでしょう 저 か。 사람 때문에 내가 왜 고통받아야 됩니까? あの人のせいでなぜ私が苦しみを受けるべきでしょう 네, か。 하나님의 대답은 간단해요. しかし神様の答えは簡単でした。 그거 다 내가 한 거야. それ全部私がやったと。 저 사람도 내 거야. あの人も私のもの。 너도 내 거야. またあいつも私。 이 일도 あな 이 たも私の 환경도 も 다 の 내 거야. このこともあの環境もすべて私のものだ。 모든 일에 나의 계획을 가지고 있고 すべてのことに私が計画している。 반드시 그 계획을 성취할 거야. 必ずその計画を成し遂げるんだ。 그러니까 더디더라도 참고 기다려. だから遅くてもちょっと待ちなさい。 반드시 이루실 거야. 必ず成し遂げるから。 그게 하박국이에요. それがハバククです。 그래서 하박국이 고백하는 거잖아요. なのでハバククは告白したんです。 나한테 먹을 게 없어도 私に食べ物がなくても、 입을 게 없어도 着るものがなくても、 재산이 없어도 財産がなくても、 난 여호와로 감사하고 기뻐하겠다. 私は主によって喜ぼう。 나를 구원하시고 완벽하게 인도하고 계시는 그 하나님, 그분 하나만으로 나는 이제 기뻐할 수 있다. 私を救われ、完璧に導かれるその神にだけによって私はこれから喜び勇む。 그게 하나님 사람의 수준이에요, 수준. これが神様のものの水準です。 이 수준 앞에 아무리 세상 것 갖고 와도요, 안 맞아요. この水準の前に世のものをたくさん持ってきたって合わなくなります。
세상적으로 성공한 사람도 있고 사실 세상적으로 어려움을 겪으신 분도 있으실 거예요, 교회에. 教会の中で世的に成功した者、また世的な苦しみを受けている者が実際に教会の中にいらっしゃいます。 근데 영적으로 봤을 때는 어찌됐든 거기에 잡혀 있다는 게 문제예요. しかし、霊的から考えますと、そういったものに取られているということは正しい。 편하면 편한 대로, 楽ならばですね、楽な状態で。 어려우면 어려운 대로 また苦しみがある者は苦しみの、その状況の中で、 그냥 거기 잡혀 있어요. そこにとらわれているわけです。 그게 내 기준이 되어 있어요. それがまた私の基準となっています。 나를 통해서 하나님이 뭘 하실지 사실 이런 부분에 있어서의 사실 생각이 많이 우리 안에 없는 거죠. 私を通して神様が何をなさるのかということを実際あんまり考えていない私たちで 그래서 す。 이분은 우리가 이런 삶을 내어버리고 진짜 우리의 삶의 기준을 바꾸셔야 돼요. なので、本当に二部礼拝ではこういうことを申し上げたいです。本当に私たちの水準を捨てて、本当に神様のものに満たさなければなり 그래서 ません。 오늘 기도의 내용을 알려드리는 거예요. なので今日はですね、祈りの内容を皆さんに申し上げます。 하나님 이거 주세요, 저거 주세요. 기도 아니에요. 神様これをください、あれくださいということは祈りではありません。 자, 한 가지 질문을 할게요. 皆さんに質問をしたいと思います。 하나님이 이거를요 여기 두려고 계획을 하셨어요. 神様はこれを、こちらに置くと計画なさいました。 예를 들어 이게 지우라고 합시다. 例えばこれがですね、自由君だと思います。 하나님은 지우를 구원하셔가지고 지우를 통해서 영광 받으시려고 하세요. 神様は自由君を作られて、自由君を通して栄光を受け止めようと考えていらっしゃい 하나님은 ます。 계획이 있어서 지금 지우를 여기다 두셨어요. なので神様の、ご計画の中で、自由君をここに置きました。 그럼 여기 이게 나 여기 있기 싫다고 기도한다고 이 계획이 바뀔까요? であるならば、自由君が私ここにいたくない、いたくありませんって祈ると、その祈りが答えられるんでしょうか？ 하나님이 이 사람한테 이걸 주려고 하나님이 주셨어요. 계획이 있으셔서. 神様が、この人にはこれが、計画があるためにこれを神様が与えられました。 근데 이게 너무 싫은 거예요, 우리한테는. しかし私たちはこれが本当に嫌ですね。 이거 싫다고 기도해서 하나님의 계획이 바뀌실까요? これが嫌だからって神様に祈ったら、その神様の計画が変わりましょうか？ 근데 우리 기도가 다 그런 식이에요. 変わりませんけれども、私たちの祈りがこのような形なんですね。 기도는 그런 거 아니에요. 祈りはそういうことではありません。 하박국에게 그런 일이 일어난 다음에 무슨 기도 하박국이 했는 줄 알아요? ハバククにそういうことが起こった後、ハバククはどのような祈りをしたと思いますか？ 아, 모든 사람들은 하나님 앞에서 조용히 하겠다. ああ、すべての人は神の御前では本当に静まるべきだ。 그리고 기도를 했어요. その後祈りました。 하나님의 계획과 뜻을 나에게 이루어 주시옵소서. 神様のご計画と神様の御心を私に示してください。 아무리 어려운 중에도 하나님이 나를 살펴주시옵소서. いくら大変な時でも神様が私を見守ってください。 나에게 힘든 일이 일어날 수도 있고 싫은 것이 있을 수 있지만 私に嫌なこと、またしんどいことが起きることはあるとしても、 하나님은 모든 것을 계획하시고 나를 인도하고 계시기 때문에 神様はすべてのことをご計画され、私を導かれているために、 그 하나님의 계획을 나에게 이루어 주시옵소서. その神様のご計画を私に成し遂げてください。 그리고 그 가운데 힘들 때에 나를 불쌍히 여기서 나를 잡아주시옵소서. その中でしんどくて、辛い私をかわいそうに思って私を導いてください。 기도는 그런 겁니다. 祈りはこういう感じなんです。 하나님을 인정할 수 있는 힘을 구하는 거예요. 神様を認めることができる力を、得ることです。 하나님과 함께 걸을 수 있는 그 믿음을 구하는 거예요. 神様と伴うことができるその力を、信仰を求めることです。 하나님의 말씀만으로 충분하고 충만하고 확신 가질 수 있는 그걸 구하는 게 기도입니다. 神様の御言葉で十分で満足できるその力を求めるのが祈りです。 그래서 기도 5가지 반드시 찾으세요. なので皆さん祈りの5つを必ず、求めて得るようにしてくださ 지금까지 い。 여러분들이 하시고 있는 기도 안 하셔도 돼요. 今まで皆さんがなさっていた祈りやめても大丈夫です。 새로운 기도 시작하세요. 新しい祈りを始めてください。 여러분들이 기도 안에 이 5가지만 있으시면 됩니다. 皆さんの祈り、この5つだけあればいいんです。 이게 기도의 원리예요. これが祈りの原理で 첫 す。 번째, 1番目です。 감사를 찾으세요. 感謝を求めてください。 기도하면서 오늘, 어제, 내일 있는 모든 일 속에서 감사를 찾으세요. 祈りを通して、昨日も今日もあるすべてのことに感謝してください。 그런데 그거는요, 하나님이 함께 하시는 그 하나님의 눈으로 보지 않으면요, 찾을 수가 없어요. しかし、これはですね、神様が共にいらっしゃるという神様の目で見なければ探すことができません。 제가 일부에 말씀드렸듯이요, 一部の時に申し上げた通りです 하나님이 ね。 나를 구원하시고, 神様が私を救われ、 나를 주시고, 私を掴まれ、 내를 통해 내 인생을 통해서 영광 받으시려고 작정하시고, 私を通して、私の人生を通して、神様の栄光を受け止めようと計画されました。 나를 하나님이 원하시는 그곳에 계속 인도하신다.
私を神様が願われるところに導かれている。 싫은 소리 들어도 하나님이 하신 것이고 嫌なことを聞かれても言われてもそれは神様がなさったこと。 마음에 안 드는 일이 있어도 하나님이 하신 것이고 嫌なことがあってもそれは神様がなさったこ 너무나 と。 억울한 일이 있어도 하나님이 하신 것이고 本当に悔しいことがあってもそれは神様がなさった 그 こと。 모든 것을 통해서 하나님은 내 인생에 하나님의 계획을 이루실 것이다. それらすべてを通して神様が私と私の人生を通して神様に栄光を求める。 이 눈으로 나의 하루를 보지 못하면요 この目で私の一日を見ることができなければ 절대 감사를 찾을 수 없어요. 絶対感謝を、することはできません。 이 눈으로 보지 못하면요 この目で見ることができなければ 나의 감사의 조건은 다 눈에 보이는 겁니다. 私の感謝の条件はすべて目に見えるものです。 분명히 하나님의 사람에게는 감사를 안에서 주신다고 약속하셨어요. 確かに神様のものにはですね、感謝を内側から捧げられるようにしてくださる 그래서 と。 기도 시간에 그걸 찾으세요. なので祈りを通してこれを皆さんが探して求めてください。 감사의 조건이 없다는 건요 불만으로 차 있다는 거예요. 感謝の条件がないということは、不満不平でいっぱいだということで 그 す。 상태로 암만 예배하고 기도해도 소용없습니다. その状態でいくら礼拝祈りしても無駄だと思います。 맞는 말인 것 같은데 영적인 사실을 봤을 때는 사단의 틈이에요. 正しいと思われるかもしれませんけれども、霊的に見るとサタンの通路です。 고로 하나님과 멀어지고 사람과 멀어지게 되어 있습니다. ということで、神様と人と離れるようになります。 사단은 이간자거든요. サタンはこの互いするものです。 생각지도 못한 방법과 생각으로 우리를 공격합니다. 本当に私たちが考えることもできないほどのことを通して、私たちに働きます。 무조건 하나님의 눈으로 감사를 찾으세요. 無条件神様の目で感謝を探してくださ 두 い。 번째요. 2番目です。 하나님의 설교 시간에 하나님의 음성을 들으세요. 説教の時間には神様の御声として聞いてください。 말씀을 듣는 게 아니에요. 御言葉を聞くだけではありません。 누가 섰냐 중요하지 않아요. 誰が立っているのか重要ではありません。 어떤 말투냐도 중요하지 않아요. どのような言い方ということも重要ではありません。 무슨 소리를 하고 있냐도 중요하지 않아요. 何を話しているのかということも重要ではありません。 그 시간에 하나님이 세우신 사람을 통해서 어떤 것을 전달하시고자 하시느냐 그 마음을 찾으셔야 돼요. その時間、神様が立てられたものを通して何を伝達しようとするのか、それが重要です。 오늘 이 전체적인 말씀과 성경 내용과 성경의 설교의 내용을 통해서 하나님이 원하시는 마음을 우리한테 전달하시거든요. 今日の一日を通して、神様が立てたものを通して、その聖書の内容を通して、神様が私たちに伝えようとするものがあります。 이 시대에 뭐가 중요한지, この時代において何が重要であって、 나에게 뭐가 중요한지, 私に何が重要で、 내가 이번 주 오늘 뭘 향해 달려가야 될지, 私が今日一週間、どこを向かって走っていくべきか、 나에게 가장 중요한 게 뭔지, 私にとって最も重要なことが何か、 그건 말투가 어찌됐든 상관없어요. それはですね、本当にこの喋り方がどうであれ関係がありません。 여기 섞여 있든 안 섞여 있든 상관없어요. またその中で悪口が入っていてもなくても関係がありません。 하나님 반드시 이 시간에 여러분들에게 전달하시고자 하시는 하나님 마음이 있어요. この時間に神様は必ず皆さんに伝えようとする内容があるわけで 그게 す。 말씀의 흐름입니다. それが御言葉の流れです。 사실 수요 예배, 금요 예배 핵심 오시는 분, 산업까지 오시는 분도 굉장히 많거든요. 実際、水曜、金曜、東洋学士のに来られる方は多いです。 그분들은요, 말씀 받을 때에 받는 게 다르실 거예요. その方々はですね、御言葉を聞くときに、その姿勢が違います。 왜냐하면 시대를 향한 하나님의 마음을 알아요. なぜなら時代に向かった神様の御心がわかるです。 또 わかるからです。 일본과 나의 인생을 향한 하나님의 마음을 알고요. また日本と私に向けられた神様のこの御心がわかるからです。 교회를 향한 우리 가정을 향한 하나님의 마음을 알아요. また教会や私の家庭に向けられた神様の御心がわかるからで 그 흐름 속에 오늘 주시는 게 얼마나 중요한 말씀인지도 알아요. す。その流れの中にあって、今日与えられるこの御言葉がどれほど重要なのかというのがわかるからです。 사실 그런 거와 그런 흐름을 타는 분하고요. 実際このような御言葉の流れに乗っているもの 사실 と、 딱 와서 오늘 듣고 이거 좋은 말씀이다, 이거 좋은 문장이다 딱 챙겨가는 건 차원이 달라요. ただ今日だけ来て、これいいな、この御言葉いいな、というふうに、それを持って帰る人とは違います。 차원이 달라요. 좋은 말이다, 좋은 단어다, 차원이 달라요. 次元が違います。いい言葉だ、いい単語だ、というふうに考える次元が違います。 말씀을 통해서 하나님의 마음을 잡으셔야 돼요. 御言葉を通して神様の御心をつかまなければなりません。 그래서 2017년도 그런 걸 목표로 두고 기도하세요. なので2017年度はそれを目標にして、皆さんが進んでください。 그리고 세 번째요. 3番目です。 기도할 때 하나님의 능력을 체험하기 위해서 하나님께 집중하세요. 祈りを通して神様の力を体験するために神様に集中してください。 말씀이 힘이 되세요? 御言葉が力と慣れていますか？
찬양이 힘이 되세요, 솔직히? 率直に皆さん賛美が皆さんの力となっていますか？ 솔직히 되세요? 皆さん正直どうでしょうか？ 어떤 상황 속에서도 내가 말씀을 받으면 너무나 기쁘십니까? どのような状況の中でも御言葉をいただきますと、私たちは嬉しくなるんでしょうか？ 아무리 어려워도 내가 찬양을 하면 너무나 감사와 기쁨을 주체할 수 없으십니까? 本当に大変な時に賛美を、することによって本当に私たちが喜びで満たされているんでしょうか？ 만약 그런 집중과 체험이 없다면요. しかし、このような集中と体験がなければですね、 사실 구원받고 아무것도 안 되어 있는 거예요. 実際救われていますけれども、何もできていないということで 그래서 す。 2017년은 반드시 찾으세요. なので、2017年度には必ずこれを皆さんが求めてください。 저의 집중은요. 私の集中はですね、 찬양을 듣는 거예요. 賛美を聞くことです。 저는 매일 아침에 교회에 와서 하는 게 있어요. 私は毎日教会に来てやることがあります。 찬양을 틀고 기도해요. 賛美をこう流しながら祈りをしていま 또 す。 찬양을 해요. また賛美をします。 그리고 한 주간 나왔던 모든 말씀을 제 노트에 다시 한번 묵상하면서 기록해요. また一週間流れてきた御言葉をもう一度私のノートに記録していきます。 그게 제 집중이에요. それが私の集中です。 그럼요, 어떤 불공평한 상황도 そうすると、どのような不公平なことであ 어떤 っても 억울한 、 상황도요. 悔しいなことも、 아무리 이해 안 되는 상황도요. 本当に理解ができないことであっても、 상관없이 나에게 은혜와 확신이 생겨요. 関係がなく、私に恵みと、この、 확신이 생겨요. 確信が与えられます。 이런 체험이 매일매일 여러분들이 기도를 통해 있어야 돼요. このような体験が皆さんが毎日祈りを通してあるべきです。 그게 말씀 묵상일 수도 있고요. それが御言葉の黙想であるか 성경 もし 말씀 れません 읽으시면 。 힘나시잖아요. 皆さんが聖書の御言葉を読みますと力が出ま 그게 すね。 조용한 기도일 수도 있고 それが静かな祈りであるかもしれません。 찾으셔야 돼요. しかし皆さんがとにかく探さなければなりませ 그리고 ん。 네 번째, 4番目です。 여러분들은 뭐 중요한 일이든 안 중요한 일이든요. 皆さん、重要なことであっても、重要でないことであって 나쁜 も、 일이든 안 나쁜 일이든 悪いことであれ、良くない、いいことであれ、 기도를 통해서 답을 찾으세요. 祈りを通して回答を求めてください。 하나님이 왜 이 일을 나에게 주셨는지, 神様はなぜこれを私にくださったのか、 왜 이 상황을 나에게 허락하셨는지 なぜこの状況を許されたのか、 질문하고 답을 찾으세요. 質問をして答えを得てください。 여러분들 너무 싫은 거 있잖아요, 지금. 皆さん、本当に嫌なこと今ありますね。 끊이지 않는 불평거리 있잖아요. また絶えない不満、不平があります 또 。 하나님 앞에서 내가 이것만큼은 하기 싫다 이런 것도 있잖아요. また神様の見前で、これさえなければということがあります 근데 。 언제까지나 그렇게 계시지 마시고요. しかし、いつまでもそのような状況にいないでください。 왜 이 상황을 허락하셨을까? なぜ神様はこの状況を許されているのか。 왜 이것을 나에게 주셨을까? なぜこれを私に与えられたの 이 か。 상황 속에 하나님이 원하시는 게 무엇일까? この状況の中で神様が願われることは何なのか。 그 질문 기도만 해도 하나님께서 나를 치유하기 시작하세요. その質問の祈りだけすることだけでも神様が私を癒し始められます。 내 영혼, 정신, 특히 내 입술을 하나님이 치유하세요. 私の魂、精神、特に私の唇を癒されます。 이렇게 돼야 하나님의 말씀과 맞는다니까요. このようになってこそ神様の御言葉と合うようになります。 사실 여러분의 삶과 우리의 삶과 하나님의 말씀과 균형이 안 맞지 않습니까? 実 사실. 際皆さんの生活と皆さんの神様の御言葉とバランスが取れていません。 분명히 하나님은 다 하나님이 했다 하시는데 神様は確かに全てを神様はなさったと 다 おっしゃっている 하나님의 のに、 주권이다 하시는데 また神様の全て神様の主権だと言っているのに、 나한테 기도하면 알지 못하는 그 일을 행하겠다 하시는데 また祈れば私の知らないそのことを神様はなさるとおっしゃっているの 삶 に、 속에서 내가 말하는 말과 생각은 전혀 안 맞지 않습니까? 実際私たちの生活で私たちが発している言葉と考えとは絶対合わなくなります。 이 앞에 4개가 없어서 그래요. それはこの前の4つがないからです。 구원받은 우리에게 가장 필요한 거예요. 作られた私たちに本当に重要なことです。 이 5가지 기도 회복하셔야 돼요. この5つの祈りを回復しなければなりません。 쉽게 다 늙은 모세한테 출애굽해라 말이 안 되지 않습니까? 本当にもう年取った老人、モーセに出エジプトをしなさいということは話になりませんで 모세가 した。 출애굽을 어떻게 합니까? モーセがどうやって出エジプトをできるんでしょうか？ 말이 안 되죠. 話になりません。 그런데 그런 식으로 신앙생활하면 실패해요. しかしそのような方法で信仰生活をしますと失敗します。 근데 모세는 했어요. しかし、モーセはしたんです。 여호수아도 데리고 갔어요. ヨシュアも連れて行きました。 왜냐? なぜでしょうか？ 하나님의 말씀만큼 정확한 건 없기 때문이에요. 神様の御言葉ほど正確なものはないからです。 하나님의 말씀만큼 확실한 건 없기 때문이에요. 神様の御言葉ほど正確なものはないからです。 반드시 성취되는 약속은 하나님 말씀 하나밖에 없기 때문이에요. 必ず成就されるものは神様の御言葉しかないからです。 그걸 딱 찾아야 내 삶과 하나님의 말씀의 균형이 맞아요. それをしっかり、本当に元へ取り戻してこそ私たちの生活と神様の御言葉が合うようになりま 이 す。 5가지.
この5つです。 반드시 가지셔야 돼요. 必ず皆さんのものにしなければなりません。 생각을 해보세요. 考えてみましょう。 구원받았는데 전혀 나에게 말씀의 흐름도 없고 救われているのに、全く私に神様の御言葉の流れがありません。 하나님의 이 시대에 올해의 마음이 어떤 건지 모르겠고 この時代において、また今年の神様の御心は何かわからない。 감사도 없고 感謝もない。 감사가 사실 감각이 없어요. 감사의 감각이 感謝という感覚がありません。 그냥 싫은 것만 계속 눈에 보이고 嫌なことだけ目にします。 분명히 하나님은 샘솟는 기쁨과 평안을 주신다고 했는데 神様本当に、こう湖が、この泉が溢れ出るような喜びと恵みを与えられると 내 おっしゃってい 삶에는 るのに、 전혀 그런 게 없어요. なのに私の生活は全くそういうのがありません。 기색도 안 보여요. もう本当にもう少しもありません。 그게 영육으로 불신자랑 같은 상태라는 거예요. それが霊肉、本当に未信者と同じ状態だということで 그래서 す。 반드시 찾으셔야 돼요. なので皆さん必ず皆さんのものにしてください。 회복이 아니고요. 回復ではありません。 왜냐하면 여러분들은 가져본 적이 없잖아요. なぜなら皆さん、もともと皆さんの、ものになったことがないからです。 우리는 이런 거를 가져본 적이 없어요. 私たちはこういうのを一回自分のものにしたことがあり 옛날에 ません。 해봤으면 조금 노력하면 찾겠죠. 以前、それができたならばですね、少し努力したら私たちのものにできま 근데 す。 진짜 찾으셔야 돼요. しかし、本当に皆さんの手に、皆さんのものにしなければなりません。 그래서 10분만이라도 하세요. 정말로. なので、本当に皆さんに申し上げます。10分だけでもしましょ 그래서 일단 이 기도를 찾으세요. う。とりあえず、この祈りを皆さんが、し始めてください。 그래서 근데 사실 되게 신앙생활이 쉬운 거예요. 너무나. 信仰生活は本当に、シンプル簡単です。 아까 이사야서 볼 때도 하나님이 다 들었대잖아요. 先ほどイザヤのメッセージでもですね、神様はすべて聞いていると。 다 보셨다 그러고 神様はすべて見ていると。 다 안다 그러고 神様はすべてご存知だと。 싫은 것도 내가 했다 그러고 嫌なことも神様はなさったと。 정말로 원하지 않는 것도 내가 했다 그러고 本当に嫌なことも神様はなさったとおっしゃいました。 나한테 있는 거 다 하나님이 했다는데 私にあるすべては神様はなさったとおっしゃっている。 그 하나님이 모든 걸 계획해서 하시겠다는데 その神様がすべてを計画なさり、神様なさるとおっしゃっているのに、 그거 인정하는 게 그냥 신앙생활이에요. それらすべてを認めることが信仰生活です。 그럴 때 진짜 인정하는 그 인정을 내 힘으로는 내가 인정해야지 해서 할 수가 없잖아요. 実際、認めようということで認められません。 그래서 말씀과 기도를 주셨어요. なので、御言葉と祈りが与えられています。 하나님과 소통할 때 하나님의 마음을 알게 하도록. 神様と疎通するときに神様の御心が分かるようにと。 결론입니다. 結論です。 오늘 창세기 41장 38절에요. 今日の創世記41章38節にですね、 하나님의 영에 감동된 사람을 본 적이 없다. 神の霊の宿っているこのような人を私は見たことがない。 이것만이 하나님이 쓰시는 자의 수준입니다. これだけが神様が用いられるものの水準です。 여러분들의 유일한 응답이 있다면 이런 사람이 되는 겁니다. 皆さんの唯一な求めることがあるならばこのような人になることです。 스가랴서 4장 6절에 이렇게 적혀 있어요. ゼカリア4章6節にはこのように書いてあります。 만군의 여호와께서 말씀하시니 主なる神がこのようにおっしゃっています。 힘으로 되지 않고 能力ではなく、 능력으로도 되지 않고 また、自分の権力によらず、 오직 나의 영으로 되느니라. 私の霊によって、 하나님께서 우리에게 계획하신 모든 일은요. 하나님의 영으로만 가능한 거예요. 神様がご計画なさったすべてのことは、神様の霊によってできます。 그 하나님의 영으로 여러분 충만해지는 그 기도 제목 잡으세요. その神様の霊に満たされること、その祈りを皆さんが掴んでください。 하나님의 능력을 이길 수 있는 능력은 없어요. 神様の道からに勝てるものはありません。 그 능력이 우리에게 있어요. その道からが私たちにあります。 누가 무섭고 누가 두렵습니까? 誰が怖くて、誰が恐れるものなんでしょうか。 뭐가 불만이고 뭐가 불안합니까? なぜ私たちは何が不満で不安でしょうか。 하나님의 영으로만 충만해지시면 돼요. 神様の御霊で、霊で満たされればいいんです。 그 수준을 가질 수 있는 5가지 기도를 여러분들 시작하세요. その基準を私たちのものにできるこの5つの祈りを始めてくださ 처음엔 い。 잘 안 돼요. 最初はうまくいかないので 시작하시면 す。 점점 돼요. しかし始めることによってできるようになります。 하나님은요, 모든 생명을 주관하십니다. 神様はすべての命を主管なさっています。 모든 역사를 또 ま 주관하십니다. たすべての歴史も主管なさっています。 그런 하나님이 우리에게 충만히 거하시게 돼요. その神様が私たちに満たされると約束されました。
속지 마세요. なので騙されないでくださ 절대 い。 속지 마세요. 絶対騙されないでください。 특히 앞장서 계시는 중직자분들 절대 속지 마세요. 特に、リードしている住職者の方々は騙されないでください。 한 개인의 잘못된 각인뿌리 체질이요. 一人の間違った刻印ね、体質によって、 한 잘못된 생각과 사상이에요. 一つの間違った考えや思想によって、 하나님은 영향받으시는 분이 아니에요. それで神様が影響を受けられる方ではありません。 아무것도 걱정하지 마세요. 何にも心配しないでください。 여러분의 주변에 어떤 사람이 있어도요. 皆さんの周りにどのような人がいるとしても、 어떤 말이 들려와도요. どのようなことを言われてるとしても、 하나님이 여러분에게 계획한 것은 그거에 영향받지 않아요. 神様が皆さんにご計画なさったこと、それは全く影響を受けられません。 교회는 그런 곳이고 여러분의 가정은 그런 곳이고 여러분 인생은 그런 겁니다. 教会はそういうところであって、皆さんの人生、皆さんの家庭はそのようなところであります。 절대 속지 마세요. なので絶対騙されないでください。 다 놓쳐도 영적으로 최고의 자리에 있으세요. すべてを逃すことがあるとしても、霊的には頂上にいてください。 그러면 됩니다. そのようになれば大丈 정말로 夫で 그러면 す。 돼요. 誠にそのようになれば大丈夫です。 다 아니다 하더라도 나만큼은 하나님과 가장 가까운 곳에 있으세요. みんながみんなそのように、それは間違ってると言われるとしても、私一人だけは神様と最も近いところにいてください。 그 하나님의 최고의 관심이 전도와 선교입니다. その神様の最高の関心が伝道と宣教です。 성경을 전도와 선교로 보셔야 돼요. なので聖書も伝道と宣教の観点から見なければなりません。 그걸 모르니까 성경을 가지고 계속 단어만 끄집어내가지고 사람들이요 서로 이렇게 다퉈요. それが分かっていない者たちは聖書の単語一つでいろいろと言い争っています。 성경이 편지잖아요. 특히 신약 성경은. 聖書は特に新約聖書は手紙なんです 그 ね。 전달하고자 하는 내용이 있을 거 아닙니까? その中には伝達したい中身があります。 그 내용은 싹 빼버리고 아무것도 아닌 거 가지고 해가지고 주장하고. その中身、内容は置いといて本当に意味もないことで争っています。 예를 들어서요. 例えばですね、 지지난주인가요? 사랑에 대해서 얘기했지 않습니까? 고린도서 13장. 先々週、第一コリント13章の愛について牧先生が語られました。 많은 사람들이요. 믿음, 소망, 사랑 제일 중요한 건 사랑이다 이렇게 얘기해요. 多くの人々がですね、その信仰、愛、 소망. 望みの中で最も重要なことは愛と言いますね。 그래서 사랑이 왜 없냐? あなたはなぜ愛がないのか。 사랑해야 된다. 愛しなきゃ。 솔직히 그렇게 얘기한다고 사랑 되어집니까? 옆에 있는 사람이. そのように言われているからといって皆さん周りの隣の方は愛せますか？ 안 돼요. 우리 인간은. 人間はそういうことはできません。 지금 예배 시간에 사랑합니다 해도요. 그 사람이 싫은 소리 하면 싫어진다니까요. 今、礼拝の時間にですね、愛していますと告白して、あとはですね、その人に嫌なこと言われると、その人嫌いになります。 그 말을 잘 이해하셔야 돼요. その言葉をですね、よく理解しなければなりません。 고린도전서 13장에 있는 사랑은 원어로 아가페라는 단어밖에 안 쓰였어요. 第一コリント13章の愛という言葉ですね、アガペという単語でしか書いてありま 아가페는 せん。 인간이 할 수 있는 사랑이 아니에요. その愛、そのアガペという愛はですね、人間の愛ではありません。 인간이 가질 수 있는 사랑이 아니라니까요. あと人間が持てない、持てる愛ではありません。 내가 사랑할 때 참고 위로하고 품을 수 있어 그 얘기를 하는 게 아니에요. 私が我慢、その愛を持つことによって我慢して受けることができるといういい愛ではありません。 하나님의 사랑이 그렇다는 거예요. 神様の愛がそういうことだということです。 그래서 중요한 건 쏙 빼먹고 믿음, 소망, 사랑 제일 사랑이야 이렇게 얘기하거든요. そういう重要な部分は置いといて、望み、信仰、愛の中で一番重要なのは愛だと。 우리 2주 전 설교가 그랬다는 게 아니에요. その2週間前の説教が間違っていることで、だと言ってるわけではありま 그 せん。 내용을 보면요. その中身を見ますと、 우리는 부족한 한 부분이야. 私たちは本当に足りない一部分である。 그런데 완전하신 그분이 오셔. しかし、完全である、完成なさった方が来られる。 그분이 오시면은 우리 부분적으로 가지고 있는 우리 부분은 아무것도 아닌 게 돼. ならば、その方がいらっしゃるならば、私たちが部分的に持っている、こういう私たちは何でもないことになる。 완전하신 예수님이 이 땅에 오시면 우리는 하나님 앞에 쓰게 될 거야. 完全なるその方がこの地に来られるならば、私たちは神様の御前に立つことになる。 하나님 앞에 섰을 때는 믿음이 필요 없어. 왜? 믿음이 있으니까 그 자리에 있는 거니까. 神様の御前に立つときには、信仰はなくなる、信仰はいらなくなる。なぜなら信仰があるためにその前に立てるから。 하나님 앞에 있을 때는 소망이 필요 없어. 왜? 우리의 모든 소망 하나님이 천국으로 우리를 인도해 주셨으니까. 私たちの望みもいらなくなる。なぜなら、私たちの望みである天国を私たちに導かれてくださるから。 남는 것은 우리를 향한 하나님의 사랑과 천국에서. 残るのは私たちに対する、神様の愛である。 이 땅에서 내가 하나님을 사랑하면서 살아온 그 상급 남는 게 그거야. この地において私たちに残るその報いはその神様の愛である。 그 얘기를 하는 거예요. そのことを言っているわけです。 그래서 사도 바울이 고린도전서 14장 가면요.
은사 쭉 얘기해요. 뭐 사랑도 하고 뭐 이것저것 은사 하는데 なので、第一コリント14章のところに行きますと、パウロがですね、いろんな賜物を、話していますね、愛とか。 근데 대충 해라고 나와요. しかしですね、そういうのを全部適当にしていいんだ 14장 よ。 맨 마지막 절에요. 적당히 해라고 나와요. 14章の最後のところにですね、適当にしていいんだ 그리고 15장에 복음을 설명해요. 最後の15章にはですね、福音について語っています。 나는 내가 너희들한테 전한 이 복음이 너희를 구원한다는 그 사실을 알기 원해. 私はこの福音が、私を救ったこの福音があなた方を救うということを言いたい。 이 복음은 예수 그리스도야. この福音はイエス・キリストだ。 예수 그리스도가 베드로에게 나타나셨고 イエス・キリストがペトロに現れ、 제자들에게 나타나셨고 弟子たちに現れ、 이 부족한 나에게도 나타나셨어. こんなに足りない私にも現れた。 누구보단 작은 내가 하나님의 일을 감당할 수 있었던 그 이유. 誰よりも足りない弱い私が神様に用いられた理由なんだ。 오직 하나님의 은혜로 말미암아. ただ神様の恵みによって 내가 이 일을 했었던 그 이유. 私がこういうことができたその理由だ。 오직 나와 함께 하셨던 그 하나님의 은혜로 말미암아요. ただ私と共におられたその神様の恵みのゆえだ。 나의 나 된 것은 하나님의 은혜야. 今の私がいるのは神様の恵みだ。 그래서 15장 맨 마지막에 이렇게 끝내요. なので15章の最後のところにはこのようにまとめています。 58절에요. 15章の58節です。 절대 흔들리지 마. 絶対揺れ動くな。 견고하게 딱 서 있어. 固く立っていなさい。 그리고 주의 일을 항상 힘쓰는 자가 되면 돼. また主の働きに常に励んでいればいいんだ。 하나님이 은혜를 주시고 주의 일을 하게 하실 거야. 神様が恵みを与えられ、主の働きができるようにしてくださる。 제가 왜 이렇게 긴 얘기를 했냐면요. なぜ私がこれほど長く皆さんに申し上げているんでしょうか。 하나님의 말씀에는 주된 포인트가 있어요. 神様の御言葉にですね、主なポイントというのがあります。 성경에는요, 내용이 있어요, 내용이. 聖書の中には中身、内容があります。 하나님이 전달하고자 하시는 내용이 있어요. 神様が伝達しようとする内容があります。 몇 주 전에 핵심인가 산업인가에서 목사님이 이렇게 말씀하시더라고요. 何週間前に産業、革新礼拝でしょうか。このようにおっしゃいました。 만약에 교회에 일이 생겼다. 例えば教会である事件が起こったとしよう。 사실 그거는 내 일보다 더 중요하게 느껴져야 된다. 実際そういうことは何か教会で何かあるならば自分のことよりもより重要だと思わなければならない。 근데 여러분은 이해가 안 되죠. しかし皆さんは理解できないですね。 그거는 구원과 전도와 선교를 이해하지 못해서 그렇다. それは救い、伝道、宣教が理解できていないからだ。 그냥 그거예요. それです。 하나님의 주 업무는 전도 선교예요. 神様の主な、見働きは伝道、宣教です。 영혼 구원이에요. 魂の救いです。 성경에 믿음의 결국이 곧 영혼 구원이라고 적혀 있잖아요. また聖書ではですね、信仰の結局は魂の救いというようになっています。 이 땅의 끝이 복음이 전파된 후에 온대지 않습니까? この世の終わりも福音が述べ伝えられ、切れた時に来ると書いてありま 요한복음 す。 20장에 보면요. 성경을 쓴 이유가 나와요. またヨハネの福音書を見ますと、この聖書が、この作られた理由があります。 예수께서 하나님의 아들 그리스도이심을 믿게 하고 イエスが神様の御子、キリストであることを信じさせ、 또 그 이름을 힘입어 영생 얻게 하시려고. またその力によって永遠な命を得させるためだ。 디모데후서 3장에도 나와요. 第二テモテ3章にも書いてあります。 성경은 능히 그리스도 안에서 聖霊は、そのキリストの恵みによって、 구원에 이르는 지혜가 있게 할 것이다. 救いに至る知恵が与えられる。 또 능히 하나님의 일을 온전히 할 수 있는 너희를 만들 것이다. また、神様の見働きができるように、その全くなものとして、できるようにしてくださる。 그게 성경이에요. それが聖書です。 성경이 쓰여진 이유는 하나예요. 聖書が作られた理由は一つです。 전도 선교예요. 伝道宣教です。 그래서 그거를요, 여러분들이 딱 마음에 품고 모든 것을 보셔야 돼요. それを皆さんが本当にしっかり、心に抱いて祈らなければなりません。 내가 진짜 하나님의 영으로 감동해서 私が誠に神の霊に、本当に満たされて、 주의 성령으로 충만케 되어서 主の御で、主の魂、聖霊で満たされて、 전도와 선교에 내가 평생 쓰임받기 원합니다, 하나님. 伝道宣教に一生涯用いられることを願います。 여러분들이 받을 응답이 있다면 그거 하나입니다. 皆さんが受けた答えがあるならばこのためです。 하나님의 영으로 충만한 것이요. 神の霊で満たされていることです。 절대 속지 말고 이 힘을 얻으세요. なので皆さん絶対騙されないでこの力を得てください。 하나님의 관심이 나의 관심이 되시면 됩니다. 神様の関心が私の関心となればいいです。 하나님의 주업이 나의 주업이 되면 돼요. 神様の修行が私の修行となればいいのです。 이런 비밀을 가진 자를 대체 누가 이기겠습니까? このような秘密を持っているものを誰が打ち勝てるんでしょうか。 성경이 맞다면 이런 비밀을 가진 자를 누가 이기겠습니까? 聖書が正しければこのような秘密を持っているものに誰が打ち勝てるんでしょうか。 그게 성경 내용입니다.
これが聖書の内容です。 그래서 2017년도 정말로 하나님의 영으로 충만한 그 응답, 그 기도 찾는 여러분들 되시길 예수님 이름으로 축원합니다. なので、皆さん2017年度は本当に神様の霊に、宿っているものとなって、神様の御霊で、満たされて、それで、そのようなものになる、一年になることをお願いいたします。 하나님 감사합니다. 神様ありがとうございます。 정말로 우리의 삶이 하나님이 원하시는 삶이 되기 원합니다. 誠に私たちの生活が神様が願われる生活になることを願います。 내 유일한 응답이 있다면 하나님의 영으로 충만케 되는 그 응답 내가 받기 원합니다. 私の願いは神様の霊に満たされること、それで神様の御霊で満たされることを願います。 그것을 위한 하나님 나의 기도를 회복할 수 있도록 축복하여 주시옵소서. そのために私の祈りが回復できるように祝福してください。 예수 그리스도의 이름으로 기도합니다. イエス・キリストの皆によってお祈りします。アーメン。 우리 찬송가 350장 찬양하겠습니다. 賛美歌3